藝人梅艷芳聽日舉殯，今日舉行公祭，超過6000名梅艷芳嘅歌影迷到殯儀館致祭。有歌迷話：到而家仍然未能夠接受偶像已經離開。梅艷芳嘅靈堂佈置簡潔，以白色為主題，擺滿白色嘅鮮花。中央又放置梅艷芳嘅黑白遺照，橫匾寫住「往生淨土」。梅艷芳媽媽送俾女女嘅花圈，寫上「心中永有你相伴」。靈堂一直播放住梅艷芳生前嘅經典歌曲。梅艷芳生前嘅好友亦嚟到靈堂，向呢位樂壇天后道別。行政長官董建華、政務司司長曾蔭權同中聯辦嘅代表都有致送花圈。入夜後，繼續有多位梅艷芳生前好友嚟到靈堂致祭。梅艷芳嘅公祭儀式原定晚上7點結束，咁由於歌迷太多，治喪委員會將公祭時間延長到晚上8點。晚上繼續有歌影迷到殯儀館向偶像講再見。唔少歌迷都話，到而家都未能夠接受梅艷芳已經離開。希望佢咧，俾我而家唔好咁辛苦啦。佢真係太辛苦啦，咁細個出去做，已經出嚟做好事。希望佢咧去到第二度咧，佢開心啦，會。會遺憾咯，不過永遠都會懷念佢，同埋多謝佢喺我生命中為我陪助長大。A rare person in Hong Kong who can both sing well and act, and she gave a lot of pride to the people of Hong Kong. She was very, very great, very talented. 我简直都不相信，一直就是在那个悲痛之中啊，连做梦就是说还在梦到她。花圈就堆满殡仪馆内外，道尽大家对梅艳芳嘅怀念。梅艳芳嘅大殓仪式听朝举行，梅艳芳嘅遗体其后会送到歌连神国火葬场火化。四岁踏入歌坛嘅梅艳芳喺上个月30号凌晨，因为子宫颈癌导致肺功能失调死亡，终年40岁。梅艳芳听朝举殡，本港台听朝10:55会播出特别节目送别梅艳芳。外交部发言人孔。